Sam, Hannah Sam. Hello, Chuck. Test le, ni ming la tezi chugi. Ani kongo sigyon la test le New York la. Ani ni ge kasa chuba thangbu di kari la wai na. Kasi ni ja kasa ta kongo pemba chuing. Anda chi jakob la pegi di la digang la. Ani kasi ji ge chokta mende pegi do. Lay la kala gudu la wai na. Kuch ta di gyoko du gudu kamadi. Ni lay di kala la na ra. Ni gashi tok da mende pegi dro wa hal mo zona ko sigen pemba sring ra chige la madu wi na chozo di cho thu ye be gi ji ji shi gi do dil len ji garo chi chi ni ba de anda lo san tenga la ji do ang ran zu gi chi zona la di da bu ge ani khalo re cho ji ni ngan zu gerap ti gi la wo re cho ji ni gerap ha ko gu gu yo la wo re ngan ran zu gi chi zona lo la pu kha shi gi le ba ti sa thung bo min du la ro wa kha jin la na gyo ru mu che ko la nda ma de ji she sha di ga lo san tenga do ji la ba yin ba ina dik ra za tu ro wa dinita wuji indi kan dikbara za thangbu themba dilah halele chigi do dikbara za nyiba themba dilah an khurangi shedang dilah dikbara za thangbu le duga do ji thongu du sangwi do ra ti indi kan la dinzo kan la ani ngaran zu gi chizo nang lo la samje ji changma sugur rwes ro mixe ge ta chushi kan ro wi mbai na khala na dik khurang lo santeng ka khurang ra khamba do ji indi kan la di dan dinita do ji nge gi mangbu thunyu di ji nge gi emphasize de khamba rang chigi mixe gi chushi kan chushi kan ro ani nge gi chubosung ba de khari ni la wai na and the chumbe tupde dobu ji ba ina chozo nang lo la ta khurang gi and the belgi bi shi ja la resort do ji se yo re le de di gi gang la ani and the ani ta gomba kha kha shi gi da mimang kha shi gi ga ba ge ba ge ja du an din zo chang ma yu gi gi la ani kha lo khurang gi pe gi le ga chingi ji indi ga la an di ga la khurang gi de de dobu ji che ba ina ta ta de gi re ba mix gi tan da rang si gi rang gi khar sung la wai na ani gang ne shin de ra ba yin ba ine pe ju de ta ta tang go du la di gan la an di gan la du rup che tu gu reves la ni ro an shiba di khari in la ba ina phime chok ba gi an da ta shung de me be chok ba khang da khang in ba ine khoran zo ge an ngal ra zo phime dik zo la nyam shu chi ne nya khal la gre de la u me lam la nyam shu chi ni che du gi ba ina an sa ne khawa kha sa ni an rang zen do di khar chin la wo re di chang ma su gu re da ma re ves la ni ro an nge ge chas sam ti ba shi Tuchina, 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 だってティワタマイ。で、ティズコネチナのなこの。ティマグチダスンバグ、ニトニクタブスグチダスンバナロラ。あね、チティラインソケセ、ソマタイナ。あね、ポイメドゥズケネタンガディサカレセ。だって。トゥチナ、だってティワタマイ。いやいや。さすがトゥチナ。本家名字、ティズキンベギ。ん。だね、ジョワディカルシュウユスナ。 人家谢谢开车为呢，尽管做制作了出马铁器，就偏这个热血的个，起码都这个，人家做主要，这里的用白搞的，人家这些些的，第一样怕做苦，老古他妈的些些，人家那他妈都得说的话呢，偏个要嘛的，对了吧？他当不的，做当别些的，做当他的对生活的开始生活的时候。 nga kesi chokyo chi mewe ina ane chodo tsu tugu yuwe ki nena jishi shitegu dugusu wanyi labi yomari wa kasha kadu yune chodo tsu chojo chi ni deyo re madu chigi chodo tsu tugu mindu sungi di jidu yuki rupja ma sangwa yi jomzen li teni chodo tsu ma tuwa re tangbo di kasha ki kasha yi peke nima takpa re shi yoyo re madu chodo ku lirim di tuzu tenpe nge ne chigi yore pena 진짜 순배 조조 차배 제일 진짜 구백 조조 가지 소고 유명 아예 소수 제 사월 와 아 진짜 론이 제 사월 와 단대 소수 소신 남아서 이마 이내에 네 뒤주 네 가산에 땡케기 열에 가래스나 증용을 내가 방지고 열에 뒤주 남아서 이내 내가 방지고 열에 대인주 삼발라 그 뒤주 이내 땡배 뒤주 안주다 조조 셈바다 저거 말이 전부링 조조 셈바 이내 니만 딱 말해 조조 소야 연구 열에 그 광생 광생도 파 샤오 마도 지기 아주 있는 로직 나는 태만이 맞아 정부 영말에 로직 나는 태만이 맞아 정부 매주 선발라 아니
저도 소에 그 루제대에 마상화에나 먼저 저도 소고 요만해. 그래서 그 님 주중이지만 소고 요만 와. 근데 야가다고 지마이나 루제 상고에 그 차진 대신하는 열에 거름 상고에 두 터기 순전히 상고에 열대 이는 잠잠 추주 주부 죽지 드는 내 소그리 계지생에 미카시지다는 영에 미카시지만 요만해. 이네 소그리 이네 니코 루제 상도 민족 레그 내림 넘사지 마도면 봐도 건조 소대기래. 그러와 다 아무리 저조 나는 시부이네 캔도 다과 시시버로 계제 시행에 대치고 폐가 누구를 마도 저조 투미 상마 소수를 내고 나는 대대열에 소수 계제 시행에 발음 들리듯 사만 러시그리 야면은 왜 누가 그 참들레서나 폐가 로고 오래 누진다 저조 소수를 초당하면은 뭐 이어래 안 주고 저조디 인지민지 저조기 숨전이 창고 오래 숨전이디 마상화이나 저조 초 투구요 말해 초구요 말해 아니 저조 투미기 숨전이 마상니 차벌에 마도지기 가샤디나리아 저조나는 용구 메스담니 저조 초마토가 차요 마다산 디직 세우직 쇠래 니네 단단 내던디던 제베토니 가진 저조날 니마 탕보 동생 냠제다 제베토니 구루의 지주 남아 니 가면 숭법을 떼니 아니 대순리군 디나노리아 계제 마시랑시지 투버리 디 대송리공기 당돌란에 저도 나눌라 셰시교 말해 구리치디 남아니 가메리 디 파랄리야 구리치디 치기 셈바 균주 제사디기 균주 제사들 제사디기 시경 맹당 대송가능기 맹키용 말해 대송리공기 맹키용 말해 디임에 송당 대송리공기 내주직 송고 중벌해 이네 내주 숭바 디 나눠라 견 죽세기 구리 지주 디기 도바유 남도유 디 체벌에 니 체벌에 쓰는 간조 직직 가시하는 거네 슈메 조조 나눠라 대순 가능게 송요 말에 예 돔지겨버 인 가시하는 거네 디 나눠네 직직 슈메 탄내당 되는지 레월 다양 가제 마순이 페제 조조 소마 투에디 가시하 수고유 베서르시 가샤가 디 짱마마 쇠파도 세아수로 깨져 중구도와 아주 콩 깨고 애기 개 매다 쓰라고요 대순 내공기 내가 가리인 바이네 대순 내용을 내주 중에 망부여 아래 이네 대순 내공기 내가 지당한테 코랑코랑 그 지당시여 띵 아주 윤행이 나신 신이 두구리에 신이 두구리에 신이 띵에 가진 조절을 쉬여 띵코 내주 가주스 지 짱마 쏘여 바이네 속으로 와 꼬리 지주 내 팽개래 조절 내 팽개래 범위직주 내 팽개래 와 짱마 소투나 안주 내주 그 콩디 제외 신은 아주 세부치는 주여요. 대인주 삼발라 그 디강은 냄비 가리여 바이네 안주기 제외를 제와 제외를 마도 안주 흉직 심대요 말바 안주 가두이네 나와 다 되기도 가정에 저절에 쉬어요. 안주 지금 랑쟁 개허위에 메소로 신발로 까당하여 메소로 디요 마다스 심주 제가 조고고 있네 야가 대생 나눌 조고고 여바 있는 안주 야가 흉은 뭔지 개 매봐 디인주 선발라 니주기 쿵 용사 되네 아니 간주 파 제주 쉬고 했다 단다 파도 쿵 용사 된주게 단다 파도 빵다 주 낭샤와 되네 중요 말해 디 코란조 코란조고 내가 치당하는 지주지래 제외기 디인주 선발 디 간주로 쌩가 당시에 까샤기 지지직 빵다 마도 용 파도 세야스러 되네 세용 바이네 디 간주 갱키도 말해 쿵게 지약이 갱구 디 간주 매다 산 디 간주 세우시소고요 직 이네 저조 소마 투입에 갱코디 가샬라 메다스 디 가샤 저조 나는 용구 메스다니 경쟁이 때니 중샤오 말해 당경에 공도 슈바나시 니 순베토네 다른 저조디 나노리아 대순 내고는 이제메 대순 가는 이제메 신의 숭에 망고 중화래 그래서 대순 내고는 내주디 마 캐르샤 신의 시기여래 구루이 지디 지기 샘바들이야 균주 지역 낭변디 가르래도 대순 내공당 그로 지도 심바되기 균주 지세기 까메디 가발 토구도 사자 가발에도 배 타대래 대순 내공에 내주 조여바에는 깨져 찍간 내고로 와 뒤 깨져 찍고 말해 뒤인주 삼바 대순 내공에 내주 갸르 매다 쓰던 애가 좀 세울 수 없어요 그러와 뒤인주 삼바라 니 랑초 숨디 아주 땜부 시부직 다는 마음바이네 단다 집어 심어 질대 없어
디나 진짜 숨배 저도 초투 마투 내단도 디 저도 초투 마투 디 지류 넘어서 고마 시에르 지 마도 지기 띵 간조로 개요 말에 가샬라 가샬게 내가 제시교 디톤에 초도 넘어 이게 어디 디까지 다 가르쳐서 약해주슬라 왜 내가 아주 피해래 가진 저도 초 마투 왜 갑라 임베이네 시경당 디급라 가는 시바니 가는 직구수 되어 묘산 톤에 공수리 간조 숨가 各种 초중 초도 초중자 초중 유사 다 초중자 초중 유사 아주 마치 세부친 주변이 네 제는 아주 내가 가르치고 그 유명디 저쪽을 남들이 여말다 저쪽을 타주니 여말에 저쪽을 저주 여말에 초주를 꼬챠 여말에 저쪽 낭로를 꼬챠 당사 네 매주서 뭐 당 아주 되는 말 내가 제발 있는 오 가르치간 내가 신로고래스 네 시리 선발라 초도 초신이 남대원고 안에 앵간주 배준 채워래 내주 직 중주 삼바라 딜레야 직 제주도 시고 있는 다 다다 계속 마오바 제주 창만 채우고 그랬으나 때는 앵간주 망고 채우고 두 그래 그러와 이니 앵간주 응원이 그 대송기 차진 채워야 돼 앵간주 채는 누구지 짐주 직 채울 아주 니마 직 니인 숨나 살고 있었는데 옹여로와 전바 옹여로와 돼 그 심주 가르치고 있는 간단한 내 손 내공 단답하던 간주 심주 체험에 70 제거해야 돼 제발이 심주 체험하고 있는 때는 민망고 깨져 제거래 빵다게 주 키슈스라고 그래 망고 제거로 하던 그래서 내주 가가래 띵아주 간주용 외에 그래 지주 디기 디 노르샤 디 나포레 디 까보레 큐디 체험 딩민두스 띵아주 칙칙 휴메 띵아주 게임에다 신이 딜랍디고 다 단다 가르려고 해요 나 치료를 줘야 돼 니 소중히라 진짜 가서 구베기 체인 있어고는 안 들리는만 태국이 다스 또 아메리카를 레시 디게 로직 하고서 뒤질 속고요래 레군 투고 유니버시티즈 대화치고 저도 투민을 대화치고 요래마도 된종 안 대화 가요 여봐 있네 뱀바스는 저는 콘서 백에 투 주조드네 요마다 레레레 루드 참발이야 다오 몽고 차디 치고 거래 미투야라 진주 상만 초조니는 세부 세경 쉬유 때린 이스적으로 안 로고고에 다스 단대에 미카셰지 야용에 당가 만로에 케바지 수고 유디 카시 딜을 두고 유스 개심부들이 저조 팀인데 개급 있음지 두세네 마 두고 유 되게 상만 세부 수사 저조 초에 그 두주들 맞춰 봤지 저조 초 맞추 계진 나로로 야 리그 대회 빼초고 말했으면 칼스 걸다 안간이 군대 오르다 아니 나 공생 조샤스를 라고도 사. 당한 공생 조대 두에. 나대 유마사 대요. 다 니만 타마 대 나미 낭미 니만 니 숨지 두에이. 띵아 두 조고 말왜. 나 로직 나 낭미 타마 직마 두에라고요 말해. 뒤에 두 조고 말왜. 소소 게르기 공생 가져 주고도 아니. 봐. 이 한바 체절. 깨져서. 게임 막히게 깨져. 어디 이제 사람이야? 네 조담란에 나에게 대여 바이바 있네. 지주 넘어서면 단다 있네. 나대 대여. 네하고 단다 두어. 생이 저조 초고 인수나 나 생이 팔로. 그렇게 해도. 나도 초다지 구대여를 맞듯이 나도 대 참가 두고 말다. 내가 전조 대여. 네 이제 사람 저조 초 못부 게인데 나도 가서 싸워내네 매다시야가 이제 세부 세냥 수고요 저조래 다가라니 망조나래 다가라니 어디서야? 다 드네 단다 이 미지기 민도연치 초가지기 민도연수 또 네 얘 하고 매 단다 미디가 하고 뭔가 지도 찾겠다게 요 말해 얘 지도 찾 미디 가르시에매 얘 하고 매 초가 가네이매 하고 매 추가 간에 있는 매는가 개발해요 말씀 모두 추가 간절히 임바 있네 간단히 배배지설 능한 심바 있는 능한래 거. 그래, 네 추가 제자받지리야 민다고 해도 개요 말했어 모두 다 추가 추가 제자받지나는 민망용되는 영습을이 네 제발 네 권내주 가가로 와. 얘는 추가 지금 강장 따셔바 있네야 네 강에 지가로 와. 네 다다 대기 말로 와. 추가 나 요새 민성원 지고 말로 와. 대양 간도 잠잠 까면 난도 삼발에 또서 삽서 만나나. 나도 점점 지소를 평균의 삼재야 뇌약이 내 차로 들어와 이 도다 임바 있는 미디 민도 다란 손샤바 있는 디 추가도 접었다고 해 개요 말해
안디네 주 야채를 루그리 아니 초매교들의 마음을 샤용을 그래서 제가 내가 또어시 사산나나 사무도 안디네 지도 제다지 꼴이야 다다지 숨을 네 코난 게르기 가리게고 유메 띵아 주도메 고여기 응의디 간에 냉기 유메 단당에 세우싱이메 게시 집을 집에 응의지 코난 배주단 게 여와이나 논출이 집에 응의지 코난 배주단 게 매와이나 띵아 시에 도단케요 말띠 미게르소수수기 지단으로와 다 단다 델레야 지 시엔데다 지지 숭구도 다미 코란 수념도 차례는 거 여바이네 디 낭에 디게 디 코란 이제 지내는 거 얘기로 봐다 수념도 낭 거 여바이네 안 가고 장에서 이바이네 코란 이제 매워 지내는 거 여리 가고 자기 여리 지주니 단다 지주 나 지들 향아 나는 여바리 간절하니 이도네 드네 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 지소 지지지 응이 드네 랩소스는 단다 봐도 가샬케 조마소 가샬 드네 조에이나 안에 간절했다고 해네 아스타야르와 네 맞아 지금 아주 사물 올려야 도시에 나와 찬으로 돼야지 말이. 얘네 시부디 다른 표면 소화 것들이 다 표면 소화 장중에 대강에 시에 차버지리야 뭔지 제대로요. 다 단다 초 니가기 초 사물 올기 외룩 한 남차버리 팀내 팀기인데 난 내 유 팀내 두루두루 제지 간다 땡에 유림 십 짜고 치라 또 가서 다들 전화를 신경매대 지원은 샤베이나 간다 직관요 세차바다 의도 제차 폐지에 된다 의품이 표면 한조에 대해 아참왜 의품에게 초조대 폐수사리 아 사내로 봐아 사내에게 때 초조대 폐수샤 아니 폐지 의게 대폐 단다 대 폐수유사리 다리 권다 대 폐유기래 이는 다 개체수딩에 예만에 누구요 먼저 초과되게 나눠라 욕도 많이 해야 돼 간대지 구글이 슬라바이나 얘만 슈누기야 사넬 강에 체벌 받을 요요라 얘 가를 슈누이네 퓨메이네리 중공 마인베기 디주라 가족 같아양 언제 요마다 퓨미 디주기 중공 마인베 디주리 수수 타준 제고 이 유지기 야라인베이나 야라디 유디 같이 구글 디마도 지게 디주로 난다다 되게 말아 직게 니네, 내가 슈누도 우침바이는 슈누라 수수수기 첩식이 랑초지야, 좋아. 첩식이 랑초지들 정말로 디당 냠도 슈누도 우치는 소미유배기 초과치. 뷰메인의 소미유배 초과치. 지단 슈누기 소미나는 야 중에 정말로 슈누기 유기 떠룹 랑초를 겹겨용해지. 아니 상만 고치셔. 뉴욕 배트 프리 포 올 소리들도 앞단제와 이나가 수념도 앞단제네 조우에 소리지. 주누 외로라네 명화 소리네 되게 소리지. 뷰메 외로네 소리는 뒤 조우마로. 뷰메 인바이는 뷰메기 총미 인바. 뷰메 뷰메는 접시기 랑조 주야로바. 우만 조우열이 장 주누 인은 주누 랑제네 조우열이. 진짜 뷰메기 총미 나라 땡에디가 정말로 뷰메 의균에기 랑조들라 징이지 조우이나 조에이나 아니 요라 요만 해봐. 사물로 우말 중에 랩디그리 아니 코란 제시하고 얘기는 아니요 슈누도 우침바이나 코 초미 코란 슈누기 유기 사물로 킹해지 랩바이나 아니 야 우말 파도스 레드리 게제디 용과예요 말와 디지 좀 디주 멍시기 파네 멍시랑네 사네랑네 직 좀시하고 주 서바이나 슈망아 좀 욕다 고구요 말해 멍시 코란네 장마매도 참발라 다수룩네 룩룩스 수수용네 용초조서로 드리셔바이는 따다 되게요 마 드스 중바이는 따 단다 비메 간요 세 사바들 거시다 중 에디 주도 제는 아주 비메 디종에 던주에 나셔요 던주게 랑조 다가나리 아주 비메 디주 차고임에 선상 고지 중공 마임베 디주 산에게 야라 산에 지골 주셔요 이는 코랑 코랑에 당 카가리 유게 야라 지메이는 코코랑 코랑 그 디주 좀 시단 또 난 시열에 에 디게 차단식 또 두고 레스 아니 이동이 습시진도 숨어나 저조 초투모 두다들 다 디주 맞아요. 계절대스 다 탈라 통도로 와. 근데 최소 처음만 두비나 아니 범위 직주 나눠 탈 탱탕보 먼저 뭔지 대표체 두고 말해. 뭔지 대 준비 처음 두는 데는 아무래도 거버먼트 셧다운 라이 계절도 용구도 와. 어 디네 신 용구래. 뭔지 대표 처음 두나 최소 허라 처음 두나. 딩헨디 가샤라 메다스 간도 가샤 냠슈 제고에 문제 표고에 차단한 간도 표현이 누구래 마도 지기 라 이 저조 그런 거 좁자 마상어 있는 간도 제요 말에 인 딩헨디 저조 키고를 마도 지기 간다는 문제 때문에 제마 두고 있는
선보도 올라도 성공 꼬냐고 지기를 했더니 아니 파마소에 가서 좀 내기로 해 간주 직주 보러 꼬냐고 지기를 해 아니 간주 사모로 가서 좀 내고 지기를 해 간주 가샤이네 가서 좀 내토그로 해 어디? 네? 근데 지 영화에 그래 어쩌면 나 단대이네 이제 제대로 간다 제대로 소중한 뒤 진단 입에 체인이 담줄이야 랜덤님 쇼 표구고 요래 가진 진도 구백엔 표투 마두 까메드네 종유사래 안준 주도 지금에 대인주 사만이야 내가 내주 시행고